আসসালামু আলাইকুম, hello viewers, welcome to Sylhet to London. আইজ থাকি 7 মাস আগে আমরা লাইভ করছিলাম। আমি একটু স্মরণ করি দেই, গেছে আগস্টো আমরা লাইভ, গেছে আগস্টর 18 তারিখ আমরা লাইভ করছিলাম অউ চাচিরে লইয়া। চাচির ডিটেলস আমি একটু কইয়া দেই বা স্মরণ করি দেই। অনেকেই আপনারা দেখছইন এবং অনেক ভিউয়ার্স আছলা ই লাইভো। চাচির পাও আছিল অনেক মোটা আছিল, অনেক মোটা আছিল চাচির পাও। আপনারার সাহায্য এবং সহযোগিতার কারণে চাচি আজকে সুস্থ। সো আজকে আমরা লইয়া আইছি চাচিরে আপনারার মাঝে, আমরা দেখাইমু অতীতে চাচির পাও আছিল কিলাখান আর বর্তমানে অইছে কিলাখান। আমরা চাচির মুখ থাকিও হুনমু, আপনারাও লগে থাকউক্কা। আমরা এখন চাচির গেছে যাইমু, চাচির গেছ থাকি তাইনর বর্তমান সিচুয়েশন কিতা আছে, মানে বর্তমানে তাইন মানে কিলাখান অনুভব কররা আর আগে কিলাখান অনুভব করছিলা, আমরা চাচির মুখ থাকি জানমু। তো চাচি, আপনে তো আইজ থাকি ধরিলউক্কা আমরা 7 মাস আগে আপনার লাইভ করছিলাম। জি। সেই সময় আপনার মানে পাওর যে অবস্থা দেখছি আমরা, এখনকু দেখরাম মানে এর চাইতে আরো অনেক উন্নত। জি। তো আপনে আগর তুলনায় এখনকু মানে কিতা অনুভব কররা? অখনকু মনে কররাম আমি পুরা সুস্থ রে বাবা। আপনারার সহযোগিতা, লন্ডন যেরা যেরা আছইন সকলর সহযোগিতা, সকলর গেছে আমার বড় যেরা এরার গেছে আমার সালাম, আর ছোট যেরা আছইন এরার গেছে আমার দোয়া। সকলর সহযোগিতায় যে আল্লায় আমার অতখান করছইন, লাখ লাখ শুকরিয়া আমি আল্লার দরবারো, অথবা তারার গেছেও আমি লাখ লাখ শুকরিয়া। তারার সাহায্যর দ্বারা আমি মোটামুটি সুস্থ। আচ্ছা। অখনকু পাওটা একটু ফুলা রইয়া গেছে। ফুলা আবার ডাক্তরে বলছে, ডাক্তরে আবার বলছইন যেন অপারেশন আরবার করবা। আচ্ছা। সকলে আমার লাগি দোয়া করতা, সাহায্য সহযোগিতা করতা। আর অউ যেন আমার যে বেটাইন্তে লাইভ ছাড়ছইন, তারার অইয়ে আল্লায় একটু দুর্দিন দূর করতা, সকলর লাগি আমি দোয়া কররাম। লাখ লাখ শুকরিয়া জানাই আমি সকলর গেছে। আমারে সকলে খাইয়া সাহায্য দেওয়ায় আমি সুস্থ অইছি। মোটামুটি মানে আমি আটতাম পারি, চলাফিরা সবতা আমার খুব ভালা। শেখুল ভাই দেখাইমু করে। আমরা আগে হুনিলাই, আমরা step by step যাইমু, আপনারা লগে থাকবা। যেনে আমরা চাচির পাও আগে কতটুক আছিল আর এখন বর্তমানে কতটুক আছে। তো চাচি, আপনে যে সময় আমরা লাইভ দেখানির পরে তো আপনে ঢাকাত গেছলা গিয়া, না নি? জি। ঢাকাত যাওয়ার পরে হিকানো আপনে কতদিন রইছলা? 4 মাস রইছি। 4 মাস রইছইন। 1 মাস রইছি চাইরতলা মেডিকেল সরকারি। আইসিইউত কিতা করছে তারা, তারা তো অপারেশন করিয়াউ আমারে আইসিইউত আনিয়া হারাইছে। জি, জি। এরপরে আমার কুনু সময় হুশ অয়, কুনু সময় হুশ অয় না। আচ্ছা। রক্ত পড়ছে তারা আমার অউ দেখউক্কা লাইন। আচ্ছা, আচ্ছা। সবে দেখউক্কা, অউ লাইনে অনো রক্ত বার অইছে, বড় কাট আছে, অনো আছে, বড় কাটা মুখা খালি রক্ত অবিরত বার অইছে। আচ্ছা, আচ্ছা। বারনির পরে ডাক্তরেরা নিশ্চয়তা দিছইন না আমি বাঁচমু করি। এরে বাইরা দেশর ডাক্তরেরা বালা বালা ইঞ্জেকশনর নাম কইছইন, দামি দামি ইঞ্জেকশন। অতা ইঞ্জেকশন মারনে, 1 সপ্তাহ ইঞ্জেকশন মারছে তারা, তেউ গিয়া রক্ত বন অইছে। আচ্ছা। বন অওয়ার পরে তো ডাক্তরেরা তারা আল্লাহ আল্লাহ দিছইন যেনে রুগী আল্লায় দিলে সুস্থ করমু অনে, রক্ত বন অইছে জাগাত। অউ পরে আমার হুশ অইছে, হুশ অওয়ার পরে তো শফিকুর রহমান গেছইন, আমরার দিলদার আলী গেছইন। জি, জি, জি। এরা সব অনেক মানষেউ আমারে দেখছইন গিয়া ঢাকাত। আমি কইরাম। আর যেরা সাহায্য সহযোগিতা করছইন, এরা তো আর দেখতা পারছইন না। এরা আইজকে দেখউক্কা, সকল খুশি, আমিও খুশি, আমার আল্লাও খুশি, আপনারা সকলর দ্বারা। যদি বেজার না অইন গো, তে একটু আমরারে দেখাইবা আর কি। ওই রে বাবা, বলে বেটির পেটো হুত না করি, অকলর লাগি বেটি দোয়া কররা। অউ দেখউক্কা, চাচির মানে পাও, এখন পাও মানে আগে আছিল অনেক বড় পাও আছিল। তো আমি শেখুল ভাইরে কইমু আইতা, শেখুল ভাই অনো। ওকে, তো আপনারা দেখতা পাররা চাচির যে পাও, এই পাওটা কিন্তু আমি পাওটা লড়াইতাম, ও বাবা। জি, এই পাওটা কিন্তু এরকম আছিল না। এই পাওটা কিন্তু এরকম আছিল না, এই পাওটা অনেক বড় আছিল, অনেক ওজন আছিল। আপনারার সাহায্য এবং সহযোগিতায় চাচি আজকে পুরা সুস্থ, তাইন তাইনর ছেলে মেয়ের কান্দাত আছইন, হায়াত মউত অইছে গিয়া, সব অইছে গিয়া মানে আল্লাহর উপরে। কিন্তু আপনারার চেষ্টা এবং প্রচেষ্টায় সাহায্য সহযোগিতার কারণে চাচি মানে পুরা সুস্থ। এবং চাচি এখন বর্তমানে আপনারার গেছে মানে কিতা কইয়া যে মানে তাইন ভাষা দিয়া বুঝাইতা পাররা না সম্ভবত, কিন্তু এরপরে তাইনর গেছ থাকি আমরা আরো মাত হুনমু। তো চাচিরে এখন যাইমু, চাচি এখন বর্তমানে তো আপনে যে পাওটাও লড়াইরা বা ইয়ে করা, আপনার কুনু সমস্যা করে না তো? জি না, কুনু সমস্যা নাই। আপনে কিতা আটতা পারইন নি, উবাইতা পারইন নি? মানে আমি আটতাম পারি, উবাইতাম পারি, খুব মোটামুটি আমার গেছে খুব ভালা লাগের। আচ্ছা, তো আমরা একটু আটমু অখন আপনারে লইয়া, কুনু সমস্যা অইবো নি? না বাবা, কুনু সমস্যা নাই। উঠউক্কা, আমরা একটু, আমরা আপনারা যে আমার পেটর সমান ছেলে আমার পেটো নাই, গতিকে আপনারা যতখান করছইন, আর লন্ডনর এরা যেন আমারে কতখান সাহায্য সহযোগিতা করছইন লন্ডনে, বাংলাদেশে, অখানও আমি লাখ লাখ শুকরিয়া। আমরা দর্শক ভাই বইন অকল যেও আছইন এখন বর্তমানে, আমরা চাচিরে এখন একটু উঠমু, উঠিয়া আমরা আটমু যেন চাচি, ইখান কইমু, চাচি যে এখন বর্তমানে সুস্থ, আপনারা দেখতা পাররা, তাইন কিন্তু আগে মানে থাকি যাও, টয়লেটও যাইতা পারতা না, ইভেন মনে হয় সম্ভবত অন্যর সাহায্যে বা তাইন যাইতা পারতা, কিন্তু এখন চাচি উবাইতা পাররা, আটতা পাররা, শেখর ভাই, সব কিছু সবতা করতা পাররা। দেখছইন তো আপনারা, তাইন এখন পুরা সুস্থ। তো চাচি আমরা বই এখন। তো আমি শেখর ভাইরে কইমু, এখন মাইক্রোফোন শেখর ভাই আওয়ার লাগি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি শেখর মিয়া আপনারার লগে আছি। তো আপনারা অনেকে তানরে চিনরা না, তান পাও কিন্তু অনেক মোটা আছলো, প্রায় 2-3 মণ ওজনর তান পাও একটা আছলো। আর তাইন আটতা পারতা না, বাথরুমও যাইতা পারতা না, গোসল করতা পারতা না, এক জাগাত থাকতা। তো আমরা সিলেট টু লন্ডনো যে সময় আমরা দেখাইছি, দেখানি বাদে আপনারা অনেক সাড়া দিছইন, অনেক সহযোগিতা করছইন, করিয়া ভাইরাল করছইন ভিডিওটা। আমি আর জুবেল ভাই আছলাম ই ভিডিওত। তো আমি সব সময় কইছি যে আপনারা যদি সহযোগিতা করতা পারইন না, তে ই যে আমরার চাচি, তান ভিডিওটা আপনারা ভাইরাল করউক্কা। তো আমার সবচেয়ে খুশি লাগের যে ভিডিওটা আপনারা ভাইরাল করছিলা, ভাইরাল করার কারণে অনেক নেতৃবৃন্দ গেছলা। আরো আমরা চাচির গেছে জানমু। চাচি, আমরা দেখার বাদে তো আমরা জানছি চাচির গেছে যে অনেক চ্যানেল, কতটা চ্যানেলে আপনারে গিয়া দেখাইছে কেন? আমি তো তার নাম চিনতাম না রে বাবা, দেখছে তো মেডিকেল অনেকেউ। চ্যানেল মানে অন্য টিভি লইয়া অনেক চ্যানেল গেছলো না নি? অনেক চ্যানেল গেছে, গিয়া তারা ওই ছবি ছাড়ছে। দেখানির পরে কিন্তু ভিডিওটা ভাইরাল হইছে, তখন কিন্তু অনেক, আপনারার লাখান অনেক জনও গেছে। আসলে আমরা তো একটা ফেসবুক চ্যানেল, বুঝছেন না নি? এটা তো ফেসবুক চ্যানেল। তো আমরা জানছি, আমি আপনার গেছে ফোন দিছিলাম কিবা আরো আপনার আত্মীয় স্বজনর গেছে ফোন দিছিলাম, তারা কইছইন যে অনেক চ্যানেল আপনারার গেছে। তো আমরার গেছে, মানে আমরা গর্বিত ও কারণে যে আমরা দেখানির বাদে যে একটা ভাইরাল হইছে, অনেক মানুষ আগুয়াইয়া গেছে, অনেক চ্যানেল গেছে। তো এর বাদে একটা ইন্ডিয়ার তনে অনেক ডাক্তার অকলে যোগাযোগ করছইন আপনার লগে। বাবা। তে কইবা নি কোন কোন দেশ তনে আপনার লগে যোগাযোগ করা হইছে ডাক্তার অকলে? আমি তো নাম জানতাম না বা। হুনছি খালি সিঙ্গাপুরর ডাক্তার, নেপালর ডাক্তার, এরা যোগাযোগ দেখা করছে, চিকিৎসা এরা ইয়ারি ফর্মুলা দিছে, ওলা করো, হলা করো। আমি তো রে বাবা মূর্খ বেটি, হকলখান চিনি না, হুনি না। বলো, যেরা যেরা দেখছইন ছবি, এরাও তো কইতা পারবা যে অলাখান আমরা অন থাকি অনো পাইছি। আপনারা ছাড়াই তো এরা পাইছইন, এরা পাওয়ায় তো গিয়া দেখাশোনা করছইন, ছবি আরো নিছইন। তো তারা অতখান কষ্ট করায় তো আমি অতখান সাহায্য সহযোগিতা পাইছি বা সোনা অতখান সুস্থ হইছি। আমি তারার লাগি আল্লাহর গেছে কত দোয়া কররাম, ইতা আল্লায় কইতা পারবা, তারা তো কুনু নিজে স্বয়ং দেখরা না আমি দোয়া কররাম করি। আর অথবা তো তারার গেছে আমি লাখ লাখ শুকরিয়া, তারার দায় আমি অতখান সুস্থ হইছি, আটারুটি করতাম পাররাম, গোসল বুর করতাম পাররাম, টয়লেটও যাইতাম পাররাম, মানে আমি মোটামুটি পুরা সুস্থ। আমার কত খুশি লাগের মনো, যেন আমার এরা যেন আমারে অতখান করছইন। আমার তো আপনারা অনেক সময় কইন, আমরা যে সময় কই, "প্লিজ আমরার ভিডিওটা শেয়ার করউক", আপনারা অনেকে বাদ পাইন আমরারে, কইন যে আমরা শেয়ার, ইখানো কুনু বিজনেস নি। আসলে ভাই অকল, শেয়ারর কুনু বিজনেস নাই। ও আপনারা শেয়ার করছইন করি, ও নেপালর ডাক্তার ইখানো আইছে, সিঙ্গাপুরর ডাক্তার অকল আইছে, আইয়া তারা অ্যাডভাইস দিছে। কিতার লাগি ই ভিডিওটা আপনারা শেয়ার করছইন করি, ও যে আপনারা শেয়ার করিয়া যে ছড়াইছইন, আপনে পয়সা দেউক্কা না, প্রবলেম নাই, কিন্তু আপনে শেয়ার করিয়া প্রায় 2000 মানষে শেয়ার করছইন। আর ই ভিডিও আমরার গেছে এখনো আছে, ই ভিডিও রেকর্ড হিসাবে প্রায় 1,22,000 মানষে ভিডিও দেখছইন, দেখিয়া ভিডিওটা শেয়ার করিয়া আপনারা সারা বিশ্বে কইতে গেলে ছড়াইছইন। তো আইজকু আপনারা ও যে শেয়ার মারছইন, কেউ সাহায্য করিয়া তানরে সহযোগিতা করছইন, সবতার বাদে আপনারা একটা জিনিস চিন্তা করি দেখউক্কা, আপনে ও যে চাচিয়ে আশি দেইন, আপনারা যে জো করছইন, চাচির যে আশি, ও দেখরা আপনারা আশি, ই আশিটা কিন্তু আপনারা লাখ টেকা দি কিনতা পারতা না, কোটি টেকা দি কিনতা পারতা না, কিন্তু আপনারার সামান্য সহযোগিতায়, আপনারার কিতা, চাচির মুখো আমরা আশি দেখতাম পারি। আর অনেক মানষে চাচির লাগি আসলে টেনশন করে। আমরা আসলে আইজকু লাইভো আওয়ার উদ্দেশ্য অইলো যে আপনারার সহযোগিতায় যে চাচি এই পর্যন্ত আইছইন, এর লাগি চাচির যে আশি আমরা একলা দেখতাম চাই না, আপনারারে লইয়া আমরা আশিটা দেখতাম চাই। আর আপনার চাচি, ও যে আপনে ভালা অইছইন, আমরা সিলেট টু লন্ডনে দেখানির কারণে, তো আপনে চাইন নি ইলা আপনার লাখান আর কেউ বেমার পড়লে ইলা মানষে সহযোগিতা করতা? অয় রে বাবা, ভাইয়া, অতে সহযোগিতা করতা না নি, এমলা বেমার দেখলে কতখান দোয়া পাইবা। আমিও কতখান দোয়া কররাম, আমার পেটো পুত নাই, আমারে যেনে পুত থাকি আরো বড় কাম এরা করছইন। লাখ লাখ শুকরিয়া নাইনি তারার দরবার। আর আমার দোয়া ফস্ত নাইনি মনে করো। আমার তো পেটো পুত নাই বেটা, যেন আমি পুতর লাগি দোয়া করতাম একলা, আর জনর লাগি করতাম না। আমি সবার লাগি দোয়া কররাম রে বাবা, আমারে যে হকলে সাহায্য করিয়া যেন আমারে অতখান সুস্থ করছইন। আপনে কিতা অউ যে ভিউয়ার অকলর উপরে খুশি নি, যারা কষ্ট করি সহযোগিতা? কিতা খবর, আমি খুশি না? আমার আল্লাহ পর্যন্ত খুশি রে বাবা, অকলর লাগি, তুমরার লাগিও খুশি। কেনে তুমরা ই ফেক পানি মারিয়া আইয়া আমারে কতখান করছো। অনে নাই হুকনা দিনো আইছো, কষ্ট নাই। অইলে ফেকর মাঝে যে আইয়া আমারে অতখান করছো তুমরা, আমি লাখ লাখ শুকরিয়া রে বাবা। আসলে ভিউয়ার অকল আপনারা জানইন না, আমরা যে সময় আগস্টর 18 তারিখে আইছলাম, তো তখন ইতাত বন্যা আছলো। ও, ইখানো বন্যা আছলো, বন্যা এফেক্টেড এরিয়া আছলো। তো আমরা নৌকায় আইছলাম অনেক কষ্ট করি, আমি জুবেল ভাই। তো সবতার বাদে আমরার মনো আনন্দ লাগে যে আমরা ই হাসিটা কোটি টেকা দি কিনা যাইতো নায়, আপনারার সহযোগিতায় ই হাসিটা আমরা কইতে গেলে আমরা ভাগিদার অই গেছি। পাও, এবার ডাক্তারি যে একটা ওখানে তিন পার্টে মনে হয় সম্ভবত চাচির পাও অপারেশন অইছে, অলরেডি দুই পার্ট অই গেছে গিয়া আর এক পার্ট রইছে। সো ডাক্তারে কইছইন না জানেন, মানে 3 নম্বর পার্টো মানে পয়সা কত খরচ যাইবো কি না যাইবো এক্স্যাক্টলি চাচিয়ে কইতা পাররা না, যেহেতু কইতা পাররা না, কিন্তু আমরাও কইতাম পারতাম নায়। সো ইটা পরে দিয়া বুঝা যাইবো। তো চাচির মাত কথা হুনিয়া আসলে আমরারও অনেক খুশি লাগছে, অনেক ইয়ে আছে, কারণ আপনারার সাহায্য এবং সহযোগিতার কারণে চাচি মানে আজকে পুরা এর মাঝে তো আপনারার চাচার আত ভাঙ্গি গেল, পাও ভাঙ্গি গেল, আমার লগে থাকিয়া অ্যাক্সিডেন্ট অইয়া। অ্যাক্সিডেন্টও করছিলেন আপনারা? জি, আত ভাঙছে, পাও ভাঙছে, ভাঙ্গিয়া তান তলে আরো কত টেকা গেছে। ও, হসপিটালর নাম অইছে গিয়া বঙ্গবন্ধু শেখ মানে মেডিকেল বিশ্ববিদ্যালয়। আপনারা দেখতা পাররা আমি